వెల్కమ్ బ్యాక్ టు మై ఛానల్. అందరికీ నమస్కారం అండి. ఈరోజు నేను ఇంకో కొత్త రెసిపీతో వచ్చాను మీ దగ్గరికి. అదేంటంటే మెంతుల మిరియాల పులుసు. అది ఎలా చేయాలో చూద్దాం. ఒక కప్పు కందిపప్పుని తీసుకొని దాన్ని మనం వాష్ చేసుకొని పెట్టుకోవాలి పక్కన. ఈ లోపల ఒక స్టవ్ మీద కుక్కర్ పెట్టి దాని మీద ఒక 1 టేబుల్ స్పూన్ ఆయిల్ వేసుకోవాలి. నేను ఇక్కడ వచ్చి చిన్న స్పూన్స్ వేసాను కాబట్టి 2 టైమ్స్ వేసాను అంతే. కందిపప్పు ఉంది కదా, దాంట్లో వేసుకుని ఆయిల్ కాగాక దాంట్లో వేసుకుని కందిపప్పు అది చెమ్మ పోయే వరకు, దాంట్లో ఉండే తడిపోయే వరకు మనం ఫ్రై చేసుకుంటాము. కందిపప్పు తడిపోయినాక 4 ఎండుమిరపకాయలు, 1/4 స్పూన్ మెంతులు, 1 టీ స్పూన్ మిరియాల పొడి వేసి బాగా ఫ్రై చేసుకోవాలండి. స్టవ్ని సిమ్ చేసి మంచిగా అరోమా వచ్చే వరకు దాన్ని మనం ఫ్రై చేసుకోవాలి. సిమ్లో దాన్ని ఫ్రై చేసుకుంటేనే బాగుంటుంది. అలా కాకుండా మీరు హైలో పెట్టుకొని ఫ్రై చేసేసి దీంట్లో వాటర్ పోసి మీరు ఉడకబెట్టుకున్నట్లయితే ఆ టేస్ట్ సరిగా రాదనమాట. ఇక్కడైతే నేను 1 గ్లాస్ వాటర్ పోస్తున్నాను. 1 కప్పుకి 1 గ్లాస్ వాటర్ పోసుకున్నాను అనమాట నేను. దీన్ని ఇప్పుడు మనం ఒక తెరలు వచ్చాక కుక్కర్ మూత మూసేసి కరెక్ట్గా మీరు సాంబార్కి పప్పు ఉడకబెట్టుకుంటారు కదా, అలా అన్ని విజిల్స్ తెప్పించుకుంటే సరిపోతుంది. ఈ లోపల ఒక ప్యాన్ పెట్టుకొని దానిలో 1 టేబుల్ స్పూన్ ఆయిల్ వేసి ఇది తిరగమాతకండి. ఎండుమిరపకాయ, ఆవాలు, జీలకర్ర, కొద్దిగా ఇంగువ, కరేపాకు వేసి ఒకసారి బాగా దాన్ని మనం ఫ్రై చేసుకుంటాము. ఇది బాగా ఫ్రై అవుతున్నప్పుడు నేను వచ్చి ఇక్కడ 1 ఆనియన్ వేసుకుంటున్నాను. 1 ఆనియన్ని కట్ చేసి వేసుకున్నాను. అలాగే 1 తెల్లగడ్డ, దాని 1 ఫుల్ తెల్లగడ్డ అండి ఇది, దాన్ని అట్లాగే పీల్ చేసి వేసుకున్నాను అనమాట. ఇది బాగా మనకు ఫ్రై అవ్వాలి. గోల్డెన్ బ్రౌన్ రాకూడదండి, జస్ట్ ట్రాన్స్పరెన్సీ వస్తే చాలు. దానికి మన పప్పు ఉడికిపోయింది. మనం దాన్ని తీసి బాగా స్మాష్ చేసుకుంటామండి. చూడండి, నాకు కొంచెం ఇక్కడ వాటర్ తగ్గినట్టు అనిపిస్తుంది కదా. ఫస్ట్ దాన్ని బాగా స్మాష్ చేసి కొంచెం వాటర్ మిక్స్ చేసుకున్నాను. అలాగే ఇక్కడ నేను 1 చిన్న నిమ్మకాయ అంత చింతపండుని జ్యూస్ చేసి దానిలో పోసుకున్నాను అనమాట. ఇలా పోసుకున్నాక మొత్తం ఒకసారి బాగా మిక్స్ చేసుకొని అంత ఉప్పు, 1/4 టీ స్పూన్ పసుపు వేసి ఒకసారి బాగా మిక్స్ చేసేసుకొని మనం ఫ్రై చేసి పెట్టుకున్నాం కదా ఆనియన్స్, తెల్లగడ్డలు, దాన్ని మనం వేసేసుకోవాలన్నమాట. ఈ పులుసులో వేసేసి మనకు కన్సిస్టెన్సీకి ఎంత వాటర్ కావాలో అంత వాటర్ వేసుకోవాలా. మా ఇంట్లో చిక్కగానే లైక్ చేస్తాము, అందుకని నేను 1/2 గ్లాస్ వాటర్ పోసుకుంటున్నాను. ఇది మీ కన్సిస్టెన్సీ ప్రకారం పోసుకోండి. ఇలా పోసుకున్నాక ఒకసారి దాన్ని బాగా మిక్స్ చేసుకొని స్టవ్ పైన పెట్టి ఆనియన్స్ మనం బాయిల్ అయ్యే వరకు దాన్ని ఉడికించుకోవాలన్నమాట. అంటే ఇందాక ట్రాన్స్పరెన్సీ వచ్చే వరకే ఫ్రై చేసుకున్నాం కదా, అందువల్ల ఇప్పుడు దాన్ని ఫుల్ బాయిల్, తెల్లగడ్డ, ఎర్రగడ్డ ఉడికే వరకు బాయిల్ చేసుకుంటే సరిపోతుంది. 1 తెరలు వచ్చాక మనం స్టవ్ని సిమ్ చేసుకొని మధ్యలో కలుపుకుంటూ ఆనియన్స్ ఉడికే వరకు ఉడికించుకోవాలండి. లేదంటే మధ్యలో కలపెట్టుకుంటూ ఉండకపోతే అడుగంటుతుంది. అందువల్ల జాగ్రత్తగా కలుపుకుంటూ మనం ఉడికించుకుంటే మన వేడి మెంతుల మిరియాల పులుసు రెడీ. దీనికి అప్పడాలు కాకుండా వడియాలు చాలా బాగుంటుందండి కాంబినేషన్. ఇది సంగటికి కూడా చాలా చాలా టేస్టీగా ఉంటుందండి. చూసారు కదా ఫ్రెండ్స్, ఈ రెసిపీని మీకు నచ్చింది అనుకుంటాను. అయితే దీంట్లో వచ్చి నేను మొన్న సంగటికి వంకాయ చూపించాను కదా అండి, వంకాయ నలుపుడు, వంకాయ బజ్జీ అని. అంటే కొంతమంది వంకాయ తినరు కదా, తినడం లేకపోతే అలర్జీస్ అనో అలా చాలా మంది అవాయిడ్ చేస్తారు. అలాంటి వాళ్ళు ఈ మెంతుల మిరియాల పులుసుని కూడా సంగటికి సైడ్ డిష్గా యూస్ చేసుకోవచ్చు అనమాట. మీరు కూడా ట్రై చేసి ఎలా ఉందో నాకు యూట్యూబ్లో కమెంట్ చేయండి లేదా ఇన్స్టాలో పోస్ట్ చేయండి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఇంకా పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేసినట్లయితే నేను డైలీ పెట్టే వీడియోస్ మీకు నోటిఫికేషన్ వచ్చేస్తాయి. బాయ్.